สวัสดีครับพี่น้องครับ สำหรับผู้ติดตามช่องลูกข้าวเหนียวเสียงอีสานครับผม มื้อนี้นะครับผมเองนะครับ บ่าวลูกข้าวเหนียวครับ จะพาพ่อแม่พี่น้องนะครับ มาหาควายไปเลี้ยงครับผม เป็นควายบ้านๆนะครับ ราคาบ่แพงนะครับ หลังจากที่ผมสืบราคามาล่วงหน้าแล้วนะครับ ราคาก็พอฟังอยู่ครับ เป็นตาเอาไปต่อยอด เป็นตาเลี้ยงครับผม กินหญ้าเก่งครับผม เดี๋ยวจะพาพี่น้องไปถามราคานำกันว่าราคาสิถืกหรือสิแพง เดี๋ยวไปรับชมรับฟังนำกันครับผม ครับพี่น้องครับ นี่คือสถานที่เลี้ยงครับผม เหมาะสมอย่างหลายผม ตอนนี้อยู่ที่อำเภอโกสุมพิสัย จังหวัดมหาสารคาม เดี๋ยวมาทำความรู้จักกับเจ้าของคอก เจ้าของฟาร์มครับผม สวัสดีครับคุณพ่อครับ สวัสดีครับผม คุณพ่อแนะนำตัวหน่อยครับ ครับผม ปันศักดิ์นะครับเด้อ อยู่บ้านไหนครับผม บ้านโพนสว่างครับ ตำบลโพนงาม โกสุมพิสัยครับ มหาสารคาม คุณพ่อขอเบอร์โทรไว้หน่อย เพื่อพี่น้องสนใจควายเฮาครับผม เบอร์โทรก็ 061 ครับ 1697212 ครับ มื้อนี้มีควายมาแบ่งปันพี่น้องจักตัวครับผม สามตัวครับ เป็นแม่สาวนางครับ ทั้งสาม ราคาประหยัดนะคุณพ่อเนาะ ครับ ราคาประหยัดครับ สำหรับพี่น้องที่เอาไปต่อยอดได้ครับผม คุณพ่อมาเบิ่งตัวแรกกันครับผมว่าตัวแรกสิเป็นแบบใด บอกให้ฟังหน่อยครับคุณพ่อ ตัวแรกนี่ครับ ตัวนี้นี่ควายทับตัวครับ บ้านๆครับผม แต่ว่าผ่ามาแล้วครับ ผ่ามาแล้วนะครับ สายเลือดดีแล้วนะครับ สายเลือดดีแล้วครับผม มีอัตลักษณ์แล้วนะครับ ครับผม นี่เบิ่งนะครับ เบิ่งหน้าเบิ่งตานะครับผม มีคออ่องนะครับผม ปากคาบแก้วนะครับ ครับ มีคออ่องนะครับเด้อ นะครับ ตรงหนองขาวเพิ่นนะครับ เล็บดีคุณพ่อเนาะ ครับผม เอาเบิ่งได้ครับ เดี๋ยวให้เบิ่งรอบข้างนะครับ เบิ่งรอบๆนะครับเด้อ เบิ่งเล็บเบิ่งหยังนะครับ เบิ่งคอขานะครับ เดี๋ยวเบิ่งทางท้ายครับ เบิ่งทางท้ายครับผมเนี่ย ท้ายเต็มดีครับ ท้ายเต็มดี ครับ กินหญ้าเก่งบ่ครับคุณพ่อครับ เต็ม โอ้ย กินหญ้าเก่งครับ โอ้ กินหญ้าเก่ง หางก็ยาวงามดีนะครับตัวนี้เนาะ ครับ โอ้ สีงามดีครับผมตัวนี้ อายุประมาณจักเดือนครับตัวนี้ 11 เดือนครับผม อายุ 11 เดือน ครับ วัดความสูงได้เท่าไหร่ครับ 130 บวกครับผม 130 บวก 31 ครับผม 130 บวก วัดตลับเมตรแล้วนะครับ ครับผม 130 บวกนะครับ งามๆตัวนี้ครับ เชื่องๆนี่ครับ นมสี่เต้านะคุณพ่อเนาะ ครับ แม่นครับ นมสี่เต้า เอาพ่อจูงย่างให้พี่น้องเบิ่งนะครับ พี่น้องเพิ่นอยากเห็นว่ามันย่างงามบ่ เดี๋ยวย่างเบิ่งนำกันครับ ย่างรอบๆนะครับคุณพ่อครับ นี่ครับผม เดี๋ยวคุณพ่อพันศักดิ์เพิ่นสิพาย่างโชว์ครับผมตัวนี้ ควาย 11 เดือน ครับ นะครับเด้อ งามๆ สูง 130 บวกลบนิดหน่อยครับผม ครับ นี่ครับ ขวัญดีครับ ควาย 11 ขวัญมีหมดครับ เดือน ขวัญครับ เอาคุณพ่อเบิ่งขวัญนะ นี่ครับ เบิ่งขวัญเด้อพี่น้อง ครับ ท่านใดที่อยากเห็นขวัญนี่ครับ โอ้ นะครับ เบิ่งหน้าเบิ่งตาเพิ่นนะครับ ขวัญแม่ฮ้างเปิดดากบ่เอานะครับ สาวน้อยเปิดดากจั่งเอาครับ สาวน้อยเหือเทียนบ่ได้ นี่ครับ เอาเบิ่งท้ายไปครับผม อ่ะ ครับ นี่ครับ เอาเบิ่งท้ายเบิ่งหยังนำกัน นมสี่เต้าครับผม คุณพ่อเปิดราคาแบ่งปันพี่น้องเกษตรกรไว้หลายปานใดครับผม เปิดว่าเปิดไป 65 นี่แหละครับ ต่อรองได้อยู่ครับผม 65 คือราคาต่อรอง ประกันตำหนิ เว้าเรื่องการขนส่งนะครับคุณพ่อครับ การขนส่งกับมีรถรับส่งให้ครับ ทางไกล ครับ ครับ ไกลๆ ราคานะครับ ก็เว้ากันเอาครับ ค่ารถค่าลาก็ได้ ครับ แล้วแต่ตกลงนะครับ ครับ แต่ว่าคิดว่าบ่แพงแน่นอนครับผม ควายสาวอายุ 11 เดือน ครับผม นะครับ สวยๆงามๆครับผม ขวัญก็ดีครับผมนี่ ครับ เขาบ่ทันได้โผล่ฮอดหูอยู่ครับผม นะครับผม อ่อนๆอยู่เด้พี่น้อง เขาก็บ่ทันจับเหลี่ยมเนาะครับ ครับผม คุณพ่อเนาะ ครับผม หน้าตางามๆนี่ครับ เชื่องๆ ครับ กินหญ้าเก่งนะครับคุณพ่อเนาะ ครับผม ตัวนี้ได้เลี้ยงอาหารบ่ครับ ได้ให้อาหารบ่ บ่ครับผม เพราะว่าหญ้าผมหลายๆ เลี้ยงแบบบ้านๆนะครับ เลี้ยงแบบบ้านๆ ยังงามขนาดนี้เนาะคุณพ่อเนาะ ครับ แม่น นะครับ ใครสนใจนะครับ ก็โทรติดต่อได้ครับ ครับผม เอาคุณพ่อขอเบอร์โทรอีกจักรอบนะ 061 ครับ 061 169 169 7212 ครับ 7212 ครับผม ครับ อยู่อำเภอโกสุมพิสัย จังหวัดมหาสารคาม พี่น้องท่านใดที่อยู่ใกล้นะครับ หรือว่าอยู่ไกลก็มาเบิ่งตัวจริงได้ครับผม หรือว่าสิโทรมาสอบถาม หรือว่าขอไอดีไลน์ก็ได้นะครับ ส่งภาพ ส่งคลิปเพิ่มเติม มีเบอร์ไลน์บ่ครับคุณพ่อครับ นี่ครับ เบอร์นี้แหละครับ เบอร์ไลน์ก็ได้ แอดไลน์มาที่เบอร์นี้ครับผม ครับ แล้วก็ให้คุณพ่อส่งคลิปส่งหยังให้เบิ่งได้เพิ่มเติมได้นะครับเนาะ ครับ ตัวนี้ราคาประกันตำหนิ 65,000 บาทครับผม แม่นแล้วครับผม มาคุณพ่อไปเบิ่งราคาประหยัดอีกสองตัวครับผม เอาคุณพ่อ เอาผูกไว้ก่อนครับ นี่ครับพี่น้องครับ ย่างสวยๆงามๆ กินหญ้าเก่งๆนะครับผมเนี่ย 65,000 บาท ประกันคุณภาพและตำหนินะครับเด้อ เป็นควายสาว เขาท้าย เขาสูง 130 สูง 130 นะครับเด้อ เพิ่นวัดตลับเมตรแล้วครับพี่น้องครับ เอาคุณพ่อมาเบิ่งตัวต่อไปนะครับ นี่ก็ควายสาวคือกันครับ นี่ควายสาวคือกัน ครับ อายุประมาณจักเดือนครับคุณพ่อครับ อายุก็ประมาณ 13 เดือนครับ ประมาณ 13 เดือนนะครับ ครับผม ความสูงวัดได้เท่าไหร่ครับ สูง 129 30 นี่แหละครับ สูง 129 30 วัดตลับเมตรแล้วเด้อครับ ครับผม อ่ะ พี่น้องท่านใดนะครับ ที่สนใจนะครับ ควายตัวนี้เดี๋ยวผมให้เบิ่งรอบๆครับผม เอาเบิ่งด้านข้างมันนะครับเด้อ เบิ่งสี่ข้าง เบิ่ง อ่ะ เบิ่งท้ายครับผมนี่ ครับ เบิ่งท้าย เบิ่งหยังนะครับ หางก็งามล่ามดีครับผม นมสี่เต้านะครับ เดี๋ยวผมเบิ่งให้คร่าวๆแล้วนะครับผม เดี๋ยวให้เบิ่งรอบๆตัว เอาพ่อจูงย่างจักหน่อยนะ เพื่อพี่น้องเพิ่นท่านใดสนใจ อยากเห็นว่าตอนมันย่างเป็นแบบใดนะครับ ครับ เอานะครับ อ่ะ พี่น้อง เอาเบิ่งชัดๆ ครับผม พี่น้องท่านใดที่มักควายตัวนี้นะครับ เอาเปิดไว้หลายปานใดครับคุณพ่อครับ เปิดไว้บ่นั่นหรอกครับ เปิดไว้ 15 ครับผม 45,000 บาท ราคานี่ก็ต่อรองได้คือกันนะครับเด้อ สำหรับเบอร์โทรที่อยู่นะครับ ของพ่อพันศักดิ์นะครับ ผมกะสิเอาไว้ใต้คลิปนะครับ พี่น้องท่านใดสนใจก็โทรมาสอบถามนะครับ อ่ะ กินหญ้าเก่งครับผมตัวนี้ บ่ตื่นผมนะครับนี่ ครับ กินหญ้าเก่ง ตอนที่กินหญ้าครับผมนี่ ครับ คุ้นเชื่องบ่คู่ตัวครับ ควายอยู่นี่ กินหญ้าเก่งครับผมนี่ครับ แม่งสีหลังค่อยอ้วนเร็วนะครับ เลี้ยงง่ายนี่ จับได้บายได้นะครับเด้อตัวนี้นะครับ จับได้บายได้นะครับตัวนี้ ราคาประหยัดสบายกระเป๋านะครับ 45,000 บาทนะครับนี่ เบิ่งตัวต่อไปครับผม ตัวนี้ก็เป็นตัวที่สามนะครับ ครับ ตัวน้อยกว่าหมู่ครับตัวนี้ ตัวนี้วัดความสูงได้เท่าไหร่คุณพ่อครับตัวนี้ ตัวนี้วัดได้ 128 29 เท่านั้น ครับ ครับ เป็นว่า 120 กว่านะครับ ครับผม 128 29 ผมว่าตลับเมตรแล้วนะครับ ตัวนี้อัตลักษณ์ก็ชัดเจนคือกันครับผม หน้าเขาเปิดกว้างนะครับ ครับ เด้อ ตัวนี้สายเขาครับผม ตัวนี้อายุประมาณจักเดือนครับคุณพ่อครับ ก็ประมาณ 11 เดือนครับ ประมาณ 11 เดือนนะครับ เดี๋ยวให้เบิ่งอัตลักษณ์เพิ่นนะครับ ครับ มีคออ่องนะครับเนาะ มีถุงน่องขาวนะครับ เล็บหน่อยก็กอดดีครับผม เล็บงามดีนะครับ นะครับ เอ้า เบิ่งถ่ายเบิ่งหยังนะครับเด้อ ครับ คุณพ่อเปิดแบ่งราคาเกษตรกรหลายปานใดครับตัวนี้ ตัวนี้ 42 ครับผม 42,000 บาทนะครับ ครับผม ตัวนี้ราคา 42,000 บาทนะครับ ราคาประหยัดสบายกระเป๋านะครับ สบายกระเป๋าครับพี่น้อง นี่ครับ เอาคุณพ่อจูงย่างจักหน่อยนะ ให้พี่น้องได้เบิ่งนำนะครับ พี่น้องเบิ่งท่าย่างเบิ่งหยังนะครับเด้อ มา เป็นควายสาวน้อยนะครับ ควายแม่นางสาวน้อยนะครับเนาะ เดี๋ยวเอา ฮะ มันตื่นผม ไป ไป นี่ครับ มันเชื่องครับ มันเชื่องนะ มันอยากหยอกคน มันอยากหยอกคน มันบ่อยากย่างไปไสนะครับ อ่ะ ราคา 42,000 บาทนะครับคุณพ่อเนาะ ครับ ราคายังต่อรองได้ เอาคุณพ่อ ราคาแพ็คคู่เนี่ย แพ็คคู่บ่ ตัวหันกับตัวนี้เนี่ยเปิดไว้หลายปานใด เพื่อพี่น้องเพิ่นสนใจสองตัวนี่ ราคาประหยัด แพ็คคู่นี่สบายกระเป๋านี่ครับ ตัวนั้นนะครับเด้อ ก่อนนั้นครับ ตัวนี้ครับผม เปิดไปเพียตัวได้ครับเด้อ สองตัวนี่ ราคาประหยัด 85 ครับผม 85,000 บาทนะครับ ครับผม เด้อ ตัวนี้นะครับ กับตัวก่อนหน้านั้นนะครับ เป็นควายสาวนะครับ อายุ 10 กว่าเดือนนะครับ เปิดไว้ที่ 85,000 บาทนะครับ ราคานี้ยังต่อรองได้อีกครับผม ครับ ราคาต่อรองได้นะครับ พี่น้องท่านใดนะครับ ที่สนใจก็โทรมาต่อรองได้ครับ กับคุณพ่อพันศักดิ์ เอาคุณพ่อบอกที่อยู่กับเบอร์โทรอีกนะครับ ที่อยู่ อยู่บ้านโพนสวางครับ ตำบลโพนงาม อำเภอโกสุมพิสัย จังหวัดมหาสารคามครับ เอาคุณพ่อขอเบอร์โทรจักรอบนะครับ เบอร์โทรก็ 061 ครับ 169 7212 ครับ ครับพี่น้องครับ มื้อนี้ก็พาพี่น้องนะครับ มาเปิดราคาควายนะครับ เป็นคอกควายบ้านๆของเฮาเนี่ยนะครับ ครับ เป็นควายบ้านๆราคาประหยัดนะครับ ประกันตำหนิ ประกันคุณภาพนะครับ ครับผม เรื่องรถรับส่งมันก็มีบริการนะครับ พี่น้องท่านใดก็สนใจก็โทรมาครับผม มาเบิ่งตัวจริงได้นะครับ ที่บ้านโพนสวางนะครับ อำเภอโกสุมพิสัย จังหวัดมหาสารคามครับผม สำหรับผมเองนะครับ บ่าวลูกข้าวเหนียวเสียงอีสานก็ขอบคุณพี่น้องทุกท่านที่ติดตามช่องลูกข้าวเหนียวเสียงอีสานโดยดีเสมอมานะครับ แล้วก็ขอฝากนะครับ คอกควายนะครับ ของพ่อพันศักดิ์ไว้ในโอกาสนี้ และขอบคุณทุกท่านที่ติดตามโดยดีเสมอมา และขอบคุณคุณพ่อพันศักดิ์นะครับเด้อ ที่มาเปิดราคาให้พี่น้อง ครับ ได้เห็นนะครับ ได้เบิ่งว่าราคามันส่ำใด มันน่าเลี้ยงบ่นะครับ สำหรับมื้อนี้ก็ขอบคุณ และสวัสดีครับผม สวัสดีครับ สวัสดีครับ